దసరా పద్యాలు. దేవీ నవరాత్రులను దసరా పండుగలుగా పిలుస్తారు. పూర్వపు రోజుల్లో దసరా సెలవులప్పుడు ఉపాధ్యాయులు తమ తమ పాఠశాలలో చదువుకునే బాలబాలికలను వెంట పెట్టుకొని గ్రామంలోని ఇంటింటికి వెళ్ళేవారు. గృహస్థులను ఆశీర్వదించేవారు. పిల్లలు కొత్త బట్టలు వేసుకొని చేతుల్లో విల్లంబులు పట్టుకొని అయ్యవారి వెంట వెళ్ళేవారు. ఈ విల్లంబులను గిలకలు అనేవారు. వీటిని సంధించి వదిలితే ఎదుటివారి మీద పువ్వులు ఆకులు పడేవి. బడిపిల్లలు ఊరంతా తిరుగుతూ పాటలు పద్యాలు పాడేవారు. వీటినే దసరా పద్యాలు అంటారు. దసరా పద్యాలు చాలా సులభంగా వీణులు విందుగా ఉంటాయి. మచ్చుకు కొన్ని పద్యాలు ఈ వీడియోలో చెప్తున్నాం. ఏ దయ మీ దయ మా మీద లేదు, ఇంత నిర్లక్ష్యమా ఇది మీకు తగదు, దసరాకు వస్తిమని విసవిసలు పడక, చేతిలో లేదనక అప్పివ్వరనక, పావలా అర్ధైతే పట్టేది లేదు, ముప్పావలా అయితే ముట్టేది లేదు, ఇచ్చు రూపాయిస్తే పుచ్చుకుంటాము, అయ్యవారికి చాలు 5 వరహాలు, పిల్లవారికి చాలు పప్పు బెల్లాలు, జయాభిజయీ భవ దిగ్విజయీ భవ. రెండో పద్యం. రాజాధిరాజ శ్రీ రాజ మహారాజా, రాజతేజోనిధి రాజకందర్ప, రాజకంఠీరవ రాజమార్తాండ, రాజరత్నాకర రాజకుల తిలక, రాజవిభ్యాస రంజన మనోజ, రాజీవముఖహంస లక్ష్మీ నివాస, సుజన మనోధీస సూర్యప్రకాశ, నిఖిల లోకేశ శ్రీనిగమ సంకాస, ప్రకటిత రిపుభంగ పరమాత్మరంగ, వరసిరో మాణిక్య వాణి సద్వాక్య, పరహిత మదిచిత్ర పావన చరిత్ర, ఉభయ విద్యాధుర్య ఉద్యోగధుర్య, వివిధ సద్గుణధామ విభవాభిరామ, జయాభిజయీ భవ దిగ్విజయీ భవ. మూడవ పద్యము. ధరసింహాసనమై నభంబు గొడిగై తద్దేవతల్ మృత్యులై, పరమాంనాయములెల్ల వందిగణమై బ్రహ్మాండమాకారమై, సిరిభార్యమణియై విరించి కొడుకై, శ్రీగంగ సత్పుత్రి అయి వరసన్ని ఘన రాజసంబు నిజమై వర్ధిల్లు నారాయణ. నాలుగవ పద్యము. దీవెనలు పద్యాలు తేజముగ వినుడి, దీవించవచ్చితిమి దిటముగా మేము, బాలురా దీవెనలు బ్రహ్మ దీవెనలు, చేసుకొని వినరయ్య శ్రీమంతులారా, శ్రీరస్తు విజయ మంగళ సిద్ధిరస్తు, వస్తువాహన పుత్ర సంతానమస్తు, కొడుకులు కోడళ్ళు కొమరప్పగలిగి, పాడి ఆవులు 10,000గా గలిగి, ధనధాన్యములు కలిగి ధర్మమును కలిగి, భువిలోన వెలలేని సంపదలు కలిగి, రాజసన్మానంబు రాజములు కలిగి, బంధుజాలంబులో ప్రఖ్యాతి గలిగి, తనయులకు తనయులకు తనయులొంగలిగి, మనుమలకు మనుమలకు మనుమలొంగలిగి, ఎడబడని సంపదలు ఏ పొద్దు కలిగి, ఇష్టార్థములు మీకు ఎప్పుడూ కలిగి, పొడమి వర్ధిల్లుడి పుణ్యాత్ములారా, ఏడాదికొకసారి వేడుకగా మేము చూడగా వచ్చి కొనియాడినాము, శ్రీరస్తు విజయ మంగళ సిద్ధిరస్తు, వస్తువాహన పుత్ర సంతానమస్తు, పావలా ఇస్తేను పట్టేది లేదు, అర్ధ రూపాయిస్తే అంటేది లేదు, ముప్పావలా ఇస్తే ముట్టేది లేదు, ఇచ్చు రూపాయిస్తే పుచ్చుకుంటాము, అటుపైని పావలా పప్పు బెల్లాలు, అయ్యవారికి చాలు 5 వరహాలు, పిల్లవాండ్లకు చాలు పప్పు బెల్లాలు, జయాభిజయీ భవ దిగ్విజయీ భవ. ఐదవ పద్యము. సీతమ్మ వాకిట సిరిమల్లె చెట్టు, ఆ చెట్టు పూసింది అడివంతటాను, రాలిన పూలన్నీ రాసిపోయండి, కోసిన పూలన్నీ కొట్ల పొయ్యండి, ఆ పూలు ఈ పూలు దండ గుచ్చండి, ఆ దండ ఈ దండ సీతకివ్వండి, సీతమ్మ సీతమ్మ తలుపు తీయవమ్మ, నీ పేరు చెబితేనే తలుపు తీస్తాను, నా పేరు హనుమంత రాజకుమారి, ఇంత చక్కని దండ ఎవరు పంపేరు, నీ పుణ్య పురుషుడే రాముడంపేడు, దాచుకో సీతమ్మ దాచుకోవమ్మ, దొడ్డి గుమ్మములోన దొంగలున్నారు, దాచుకోపోతేను దోచుకుంటారు, జయాభిజయీ భవ దిగ్విజయీ భవ. ఈ దసరా పద్యాలని మీ పిల్లలకి నేర్పించండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.